អរុណសួស្តីកម្ពុជាមាតុភូមិដល់ជាទីអ្នកលឹកសូមជម្រាបសួរប្រិយមិត្តទាំងអស់ជាពិសេសលោកគ្រូអ្នកគ្រូមាតាបិតានិងកូនកូនដែលកំពុងតាមស្ដាប់នាទីអប់រំនៃកម្មវិធីកាពិតមតិខ្មាំង ខាងនេះសូមជូនភាគទី2នៃសិទ្ធិមនុស្សតែដែលខ្ញុំចង់លើកយកមកឲ្យចំគឺសិទ្ធិស្ត្រីយើងដឹងហើយថានៅស្រុកខ្មែរយើងទោះជាមានការជឿនលឿនខាងចិនដឺចង់កែណែនាំឲ្យប្រុសៗគ្រប់ស្ត្រីប៉ុណ្ណាក៏ដោយប៉ុន្តែរឿងពិតអ្នកដែលគ្រប់ស្ត្រីច្រើនជាងមុន ខ្លួនច្រើនហើយប៉ុន្តែនៅមានអ្នកដែលមិនគោរពស្ត្រីក៏ច្រើនដែរដែលមានពាក្យអ្នកគ្រូមួយគាត់ថានេះមកពីអវិជ្ជាប៉ុន្តែខ្ញុំនៅតែជឿថាមិនមែនប្រកាសជាមកពីអវិជ្ជាពិតហើយអវិជ្ជាមានតកតងជាមួយនឹងការប្រមាថមើលងាយដល់ស្ត្រីភេទប៉ុន្តែរឿងមួយទៀតគឺតកតងជាមួយនឹងអារម្មណ៍របស់មនុស្សឯឆ្វេងយល់ ព្រោះអវិជ្ជាមិនមែនអាក្រក់ទាំងអស់ទេគ្រាន់តែគ្រីមិនបានរៀនវែងឆ្ងាយក៏មិនមានថាគ្នាធ្វើខុសដែររីឯអ្នករៀនបានវែងឆ្ងាយវិញឬមានអំណាចខ្ពង់ខ្ពស់វិញក៏អត់ហ៊ានធានាថាពួកគេនឹងធ្វើបានល្អដែររឿងដែលខ្ញុំចង់លើកមួយយកមកនិយាយពីក្មួយស្រីរបស់ខ្ញុំនឹង គាត់បានដែលខ្ញុំបាននិយាយពីផ្នែកទី1នឹងក្មួយស្រីខ្ញុំបានលើកបញ្ជាក់មកថាអញ្ចឹងខ្នុងនាមខ្លួនគាត់ជាស្ត្រីភេទម្នាក់គាត់ចាំមិនភ្លេចអំពីរបៀបដែលមេដាបេដាគាត់មើលការកោតត្រូវលើគាត់បាននៃថាមើលការកោតត្រូវលើគាត់មើលការកោតត្រូវលើកូនស្រីតឹងតែងខ្លាំងណាស់ មកថ្ងៃក៏ច្បាប់ស្រីពីរថ្ងៃច្បាប់ស្រីបីថ្ងៃក៏ច្បាប់ស្រីឯប្រុសៗហាក់ដូចជាពលេងបានស្រែកអញ្ចឹងត្រង់នេះដែលខ្ញុំចាប់អារម្មណ៍ត្រង់ថាគេគិតថាអញ្ចឹងបាទស្ដាប់ក្មួយស្រីក៏សរសេរមកអញ្ចឹងជួនកាលអ្វីមួយដែលអាក្រក់ទៅលើយើងតឹងតែងលើយើងអាចឲ្យទៅជាល្អដល់យើងមិនបានដែរប៉ុន្តែ យើងនឹងយកពាក្យមួយមួយយកមកគិតមកមើលគាត់ដោយសារគាត់គ្មានសិទ្ធិសេរីភាពដោយប្រុសៗដែលក៏ពលេងឲ្យស្រែកតែចិត្តហើយមេដាបិតាដែលតឹងតែងលើកូនខ្លាំងពេកឬកូនស្រីខ្លាំងពេកស្ទើរតែដូចជាដាក់គុកកូនយ៉ាងឯងគឺទៅណាមិនរួចដល់អញ្ចឹងទៅគាត់ជាអ្នករោគវិធីដោះស្រាយគាត់យកសាលាជា ច្រកចេញមួយរបស់គាត់គាត់មិននៅក្នុងផ្ទះដែលហើយជាប់គុកអត់ចិញ្ចៀងនឹងទេប៉ុន្តែក៏ចេញទៅសាលាវិញដើម្បីបានទៅរៀនដើម្បីកុំឲ្យលឺពាក្យទូន្មានដដែលៗៗនឹងពីមេដាបេដាហើយដល់ទីបំផុតខ្ញុំសូមសរសើរដល់ទីបំផុតគាត់ថាអញ្ចឹងដោយសារភាពតឹងតែងរបស់មេដាបេដាទាំងអស់ហ្នឹងបានធ្វើឲ្យគាត់ទៅជាអ្នកមានអនាគត ដល់ភ្លឺស្វាងជាងប្រុសៗទាំងអស់នោះគួរឲ្យគិតមើលដែរបាននេះដែរគាត់ដែលជាអ្នករៀនបានខ្ពស់វេជ្ជញាតិត្រឹមត្រូវល្អពីជីវិតយល់អំពីសិទ្ធិស្ត្រីប៉ុន្តែក្នុងករណីនេះគាត់យល់ថាអ្វីដែលមេដាបេដាគាត់តឹងឬគាត់ធ្វើឲ្យគាត់ទៅជាមនុស្សដ៏ល្អមួយក្នុងគ្រួសារនោះ ហើយល្អក្នុងសង្គមដែលគេគោរពតើនេះបានន័យថាម៉េចបានន័យថាម៉ែឪខ្មែរយើងគួរតែគៀបកូនឲ្យតឹងដូចរបៀបនឹងដែរទេឬក៏គួរតែគិតឲ្យច្បាស់លាស់គៀបបណ្ណាថាតឹងពេកគៀបបណ្ណាថាតឹងល្មមគៀបបណ្ណាថាធូរពេកឥឡូវខ្ញុំសូមលើកយកពាក្យដែលគាត់និយាយពាក្យដាក់ថា imprison បានអ្នកដាក់គុកគាត់អញ្ចឹងណាហើយនឹងពាក្យ housework កិច្ចការផ្ទះ ចំណុចមួយដែលគាត់លើកមកពីកិច្ចការផ្ទះនឹងធ្វើឲ្យខ្ញុំចាប់អារម្មណ៍លើកិច្ចការផ្ទះដែលមានសិស្សប្អូនខ្ញុំម្នាក់គាត់សរសេរមកដែរដាក់
Cốt sở xe hai cột bằng hai rụp mũi kinh côn mình nè nâng ai dụp hai chế bằng bơ chân nằm phần nâng đấy. Nhưng cư sở xe bên là bố côn ngà mùi nâng đại. Mình mên côn phá cốt ấy, cứ phá ôn bơ, phá ôn tụi bác cốt. Cốt mực hiến bên cốt sở xe. Khi mưa ta khinh rụp nâng, khi mưa khinh nạc ta, miệt đa phải đàm miên sở thị bọn ná trong ca pra côn ở thư cách ca ptẹt. Bố cách ca ptẹt bởi tràm thoa mà đá. Cua ta chê ca rụng bóc mẹ đà bệ đà. Bà con thư cua ta con thư con ta mần trọc mần xóm đà bây chui cùng rụng bần trách mần trùi. Bần tay mẹ đà bệ đà dưỡng chán tay vô cái ca bệ đà tư chi mì riêng xâm bạc mừng riêng con ảo chết rụng nơi. Ác trăm trời đai bần tay bà dưỡng mừng riêng con ở thư cái ca nợ bệ đà chán bếch. Chán bếch chùm yết bếch. Ai thư ở côn miên ca khóa khát, không ca riêp chóng xâm rắp à nà cốt rồi bỏ kê. Cứ riêng sốt một màn cực cồn. Mà đo tiện. Khi ông khuyên con này dây ra, à mũi đôi khung trẻ. À nâng trúc mà lại chăm chung này dây to rồi. Phần tay lớn này dây ông phi rương cách ca nập trẻ. Hai chìm mũi khí nâng miên nẹ đai sạch xê mũ đại quát lọp thư ca. Sập ôn mẹ lọp thư ca chìm mũi sạch thị mà nút đại lọp thư ca chìm mũi ong ca ấy chạy chá. Cốt sở xe mốt, hai cọc phụ dụ thả ta bọn dụ dàng mách lưu rụp hàng cọng đi. Khi ông mưu đã rụp hàng cọng nâng chưa rụp đại châm khương chỉ lưu tí bí. Cứ con khuây ấn quy lưu tóc ả dụp ấn quy lưu cờ ấy, ả dụp ai phẩm phơ chân lắm. Miên con Nga trôi mùi nâng đáy bố, hai cốt sở xe, sập hừng. Nâng ban nê thả con nâng trật tu phải rẽ cách bì mạng ái thay bốn, hai khuôn trở điện. Tí mùi. Khi chọn lúc này chỉ mà đa bà đa xong rồi lúc này chỉ mà đa kết mưu. Ta ca thay con Nga trôi nâng chỉ mục nghi rồi bằng đàn à. Dương lúc mà đặt được lưu con, ở con thì vô con trôi tờ điên nơi xả lá. Ở dụng bằng nâng ở trôn ấy đi. Ở dụng bằng bê chân, bằng bê chân, phụ mát, vô thân là nâng ấy chẳng chui mà đai. Cho ấy lấy bà sân chỉ niên nâng ảy dụt đọc rằm cho nắm, dù con bố trời xả lá, dù con tui, dù bơ tui mới bố trời xả lá, hay để thuê ca trái kỳ dụt nâng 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 xảy kế. Kỳ nâng mưu bỏ phải bằng áp lý người ta nâng cho con rồi bà quạ. Đồ chân em mê đa bê đa sâu mê ta kích em mê trên bì phì rẽ cách đại dược đặt được con, cách cả phát đại đặt được con, chuôn ca mình xong rút. Chuôn ca ông gửi gà là child abuse bàn này thả dương pra rụng lốp lưu sạch thị rồi bà cốt. Rưu bì ông đại child labor dương pra khmênh ở thua kết cá. Prua tam cho bắp ông đã chết bật tam đại khẩm nâng cư à child labor nâng mình trăm trời tì. Bọn tay dương ai bị nhẹ chả trọng nâng bàn này bì prua chuôn ca thông cả lạc thầy sát đại cụ xa dương bì xáo dương trời tài chùi khả nìa. Bọn tay lúc nẹ chi mê đà bê đà sâu mê đà kết. Bà cừu xa lúc nẹ cỏ. Bà lúc nẹ mên côn trẻ mùi nâng hơi. Hai bà lúc nẹ mình ách rô pil thai côn nâng bàn tròn thầy tí tí. Côn côn tí pi bàn tròn. Cua tay cùng vô côn tí pi. Cua tay tư mùn tí bếp đọc sáy cùng ôi mên côn tròn thầy tí. Bà dương mân khát côn mô tròn thầy tí. Dương căn thầy cỏ chừng muốn bruh. Một bì, bùa nẹ nà nơi thái côn, mưu tam sạch rương ní, ách mà đai chọc thật vừa cá, mà là hai ôi côn để dù bầm bơ bầm bây chá nắm chui vô côn tốt dù là mưu tam khuôn. Khi ông chư tha lưu cừu nạ cừu dô bồm, lưu cừu nạ cừu gọt dô ra kết chá nâng về xâm rùm, bòn tay xâm rạp khmê nẹ dù bầm bơ bầm bây chá nắm, bà ức nì ở thuyền chân, ách là ô ách là gọt, là ô trăng ná. Ở khmê nhô thà, ní cư chi chi vật, ní cư chi ca tò su, hai khmê nhưng ác tức hai khá không mệnh đền. Đã bây ở phót ẩm phí phíp kre kro năng. Anh đang lọ. À kro ác khmê nhưng khi riêng mặt tuôn, riêng về mình cá, rồi vô ta con tu, nhưng rồi phá ôn bơ tu chế năng. Vì rộng khăn, khi riêng mặt cá. Lúc rưu bởi dưới riêng là cát, hai mùi tít có rộng khát nó sẽ ở điện này. Anh lấy ốp mà bởi sân chi gặp lúc rưu phong bởi dưới câu nâng dung. Thứ nhé, nè nà kia nè rộng rưu, mình mên thẻ câu nâng tới cứu trăng sắc là trây tiệt.
ដូច្នេះសូមអស់លោកជាមេដាបិតាមេត្តាគិតឲ្យបានដិតដល់នៅភារកិច្ចដែលយើងឲ្យកូនយើងធ្វើទោះជាកិច្ចការស្រាលស្រាលក្នុងផ្ទះក្តីលើករាហរណ៍បើចិត្តប្រឡងខ្ញុំដឹងតែរៀងចាំមិនអស់ប្រមាណទេប៉ុន្តែ5នាទីរៀងចាំនឹងអាចជួយឲ្យកូននឹងរៀនបានល្អគួរមេដាបិតាគួរតែដឹងដល់ពេលណាកូនចិត្តប្រឡងម៉ោងណាដែលកូនត្រូវរៀន ពេលណាដែលយើងត្រូវបាត់ទូរទស្សន៍ពេលណាដែលយើងត្រូវមិនអោយពួកម៉ាក់មកជួបយើងព្រោះមេដាបិតាខ្លះអត់យល់ទេពិសេសលោកប្រុសខ្លះគឺដល់ពេលគាត់ស៊ីផឹកអានឹងខ្ញុំប្រាប់ពាក្យស៊ីផឹកគឺពាក្យស៊ីផឹកមកអំពីរបៀបធ្វើនឹងវាខុសទំនងវាខុសនឹងខ្ញុំមិនដឹងថាពាក្យស្អីគេថាវាខុស កូនកំពុងរៀនយើងហៅពួកម៉ាក់មកស៊ីផឹកបើផ្ទះរៀងបីបួនបន្ទប់អត់អីទេស៊ីផឹកបន្ទប់ខ្លួនឯងដល់ផឹកសបាំងខ្លួនឯងក៏អីទៅតែនេះស៊ីផឹកនៅពេលដែលកូនកំពុងរៀនលោកអ្នកជាមេដាបិតាដើម្បីឲ្យត្រូវនឹងកំណត់ដល់ល្អមួយសម្រាប់ជួយកូនយើងឲ្យបានរៀនពេលដែលកូនយើងរៀនយើងគួរតែគុំរំខានវាគុំរំខានដូចជាទូរស័ព្ទ គេទៅទូរស័ព្ទចូលមកយើងទៅចេញទៅក្រៅទៅនិយាយទៅទោះជាទូរស័ព្ទសំខាន់ប៉ុណ្ណាក៏ដោយពេលញ៉ាំបាយជាមួយកូនគួរតែគុំឆ្លើយទូរស័ព្ទនៅពេលញ៉ាំបាយជាមួយកូនព្រោះរឿងអីព្រោះវារំខានដល់កូនព្រោះពេលដែលញ៉ាំបាយជាមួយកូនជាពេលដល់ល្អមួយដែលយើងអាចពិភាក្សាជាមួយកូនអំពីកិច្ចការនៅសាលាពីជីវិតអីចឹងទៅប៉ុន្តែមិនចឹងទេលោក ខ្លះអ្នកខ្លះគឺអត់ទេលហ្វូននឹងគឺមិនបានអោតអត់ទេលហ្វូនរូកលេខទៅមើលទេលហ្វូនឬអ្នកខ្លះជួនកាកំពុងតែម៉ាញដាក់ទេលហ្វូនថេកចុះថេកឡើងឆាតចុះឆាតឡើងហ្នឹងឯងអានឹងមួយដែលខ្ញុំយល់ថាយើងមិនជួយកូនទេឥឡូវខ្ញុំបានជម្រាបជូនហើយថាអំពីភារកិច្ចដែលយើងប្រើកូនឲ្យធ្វើជួនកាត្រូវតែប្រយ័ត្នហើយខ្ញុំសូមជម្រាបថាហេតុអ្វីបានខ្ញុំប្រើពាក្យស៊ីផឹក ព្រោះការណាស៊ីផឹកធន់នឹងខ្ញុំប្រាប់ពាក្យស៊ីផឹកឲ្យសមនឹងមីយឺតរបស់ឪពុករីម៉ាដាយដែលស៊ីផឹករបៀបហ្នឹងគេថាស៊ីផឹកខុសពេលខ្ញុំកម្រពាក្យប្រាប់ពាក្យស៊ីផឹកខ្ញុំប្រាប់ពាក្យញ៉ាំពាក្យពិសាពាក្យអីចឹងទៅប៉ុន្តែដល់ផឹកស្រាស៊ីស៊ីខ្លែមអីទាំងអស់ហ្នឹងហើយវាខុសពេលអានឹងសមហៅថាស៊ីផឹកមែនដូចជាយើងនិយាយពាក្យជាមួយនឹង អ្វីដែលអនយើងប្រាប់ពាក្យដឹងឯងណាឥឡូវខ្ញុំសូមនិយាយអំពី imprison វិញម្ដងក្មួយស្រីក៏សរសេរអំពីកិច្ចការក្នុងផ្ទះហើយមិនមែនតែក្មួយស្រីនិយាយអំពីកិច្ចការក្នុងផ្ទះមានសិស្សប្អូនខ្ញុំម្នាក់បានលើកមកនិយាយដែរថាកិច្ចការក្នុងផ្ទះជួនកាលយើងដាក់ទៅច្រើនពេកដល់ច្រើនពេកទៅធ្វើរំខានដល់ក្មេងរៀនព្រោះមុខងាររបស់យើងជាមេដាបិតា គឺធ្វើយ៉ាងណាឲ្យកូនរៀនបានទៅឆ្ងាយឲ្យកូនរៀនបានជោគជ័យនិងសំខាន់ជាងគេមិនមែនរឿងដោះស្រាយបញ្ហារបស់យើងទេបើដល់ថ្នាក់ឲ្យកូនទៅជួយលក់នៅផ្សារបើដល់ថ្នាក់ឲ្យកូនខានរៀនដើម្បីជួយមើលកូននៅផ្ទះអានឹងជាបញ្ហាលោកអ្នកគួរតែចាប់ផ្ដើមទៅនិយាយជាមួយនឹងនាយកសាលាដើម្បីដោះស្រាយដើម្បីជួយយ៉ាងណាឲ្យកូនរៀនកើត ឥឡូវនិយាយដល់ពាក្យ imprison វិញម្ដងខាត់ខាំងកូនមិនឲ្យទៅណាក្នុងរបៀបរៀនសម័យឥឡូវនេះវាតូចតូចអាចតូចតូចពេលយើងនិយាយមិនកើតទេប៉ុន្តែឧបមាក្មេងទាំង5-6ឆ្នាំបើយើងជួយមានទៅបណ្ណាល័យឲ្យញឹកញាប់ទៅឲ្យវាអានបានទៅអានហើយដល់ថ្ងៃក្រោយវារៀនចេះសរសេរចេះអីទៅវាអាចទៅបណ្ណាល័យទាំងគួយសរសេរនៅបណ្ណាល័យ ព្រោះជួនកាលបណ្ណាល័យខ្លះខ្ញុំមិនដឹងស្រុកខ្មែរមានបណ្ណាល័យខ្លះហ្នឹងនៅស្រុកអមរិកមានកុំព្យូទ័រនឹងហើយស្អាតយើងអាចដូចយើងអត់មានកុំព្យូទ័រក្នុងយើងយើងត្រូវសាលាសរសេរលើកុំព្យូទ័រនឹងសាលាអណ្ដឹងបណ្ណាល័យយើងត្រូវឃើញណាមួយទៀតរឿងនាំកូនចេញទៅក្រៅឲ្យទៅអនុញ្ញាតឲ្យកូនទៅរៀនជាមួយពួកម៉ាក់ហ្នឹងគួរតែលោកអ្នកជាមេដាបណ្ដាយោគយល់កុំគៀបតឹងតែងខាងពេកពីព្រោះ ក្មេងដែលទៅឆ្ងាយគឺជាក្មេងដែលហ៊ានចេញទៅរៀននៅខាងក្រៅលោកអ្នកអាចសង្ស័យកូនខ្ញុំអាយុ5 16 10ឲ្យទៅរៀនហ្នឹងមិនស្អាតផងកុំភ័យរឿងហ្នឹងពេករឿងហ្នឹងមិនជារឿងសំខាន់ទេទីខ្ញុំជឿក្មេងៗប្រុសៗជាច្រើនគេអត់យល់ថារឿងហ្នឹងសំខាន់ទេ
mean that put a more clutter than Matron Yule. Car rope that got a ping rope that prumichari rope that borrows up. K a lucky kit a bit. Tan along I mean some matter peep. I teach him an eye dollar or a wakon kitty. I teach him a punnel or a kitty and a man. But you know that you can not just move the year cone and tell the side here the side job when I go to read the crowd, I go to read them technique. Hypersec of technique admin computer did and then go you that cook on you when I go on you to not change. Mala high can after read the crowd and card got going you much when through the one change day. I really know what that don't the room that can manage me pay money. My own and tongue are going to change the crowd, prove like a room to honor. But I came to time, my own so come out alone with the moon, go chop down when two chanting one. Subject I go and change the rear in the crowd, down by joke, cheer about going to an acut. Down by a cone to an acut, when jump at some loop at a chai. Down by a cone meet some mad people and eye of being predator. Means the tea smile gay die, man smile or chit smile gay die, brookie a rope loy band eye, but they go rope loy band eye, malahide bunny ain't darling admin group clear, and ain't take a title, keep a leaning charter. Drunk young with that tone taking check him coon at about mooy the bop own moon was a say there, they will be changed be mooy to mooy. At about mooy own moon say perhaps half bang ha. A real number of the can has a treat, right? People, right, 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 accountant, propunji secretary, muriga, twigati group green. Don't mean prakai do clear? Hyperai clarko, yink and we yung chunk of a pun nose and gum tart leader. But propun yip, yulpan eye, but I know the men's rhyme and aging, I like it, you might learn. Took over no, it's a lanky tart, dear. Twigi rujum and unclut, or day. Be pro, dum lop, barak my yung which a moon, couldn't you? Slime and act in our auntie. Mình ai chạy bệnh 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 thế bà bọc tới bàn. Phụ bọc chì mía, ọt tì tì. Mía ai ọt ọt lo được môn tì tì. Đồ chứ nét xông kịch chè bình. Bỏ thói khá mù bình, cái nhóm trong chùm riêng thành chè. Ngày nào mùi khâm đừng việc như cái rừng ở bàn chơi chân điện. Rương sạch thị sạch thầy mà mình thư áo sạch thầy lên bà đấy thế. Bọn trái thư áo sạch thầy mình sạch thị. Không đọc sai vì phanh hà bà kia lại. Bà xin dịp đấy dục lăng. Thật đại lý đó mà mình nọc hình nập dục. Dục lăng thật đại mà nọc hình nập. Mà huynh ác mình khách phục quân nọc anh chị. Mà là ai kế cái trái cả đấy. Là ai cái thôn dương đấy. Là cái thôn dương mấy trăng ai kia rung nơi dù mùi dương mình chú bất đấy. Phải xách cái mình phạc hại đấy. Mà là ai. Vì ai ở rừng ai. Sẽ lấy cái thang. Nhưng mình ai trọng màn thế đấy. Goodbye. Mà là hai dương bọc bọc cua chắc ràng kết ở nâng đấy. À, nâng hơi để thưa ở bộ phòng mà chúng muốn mình quan trô rương sở thị là sở trái. Bọn tay bộ đại trả lát khi quan trô bộ rương ở vấy. Bờ sở rây riêng bởi cái. Bờ sở rây riêng bản cháy. Bất đây riêng bản cháy. Càng phí nhé thưa ca cho mùi khí nhiệt tới. Hơi bán bạc khai phí đỏ. Mình thay mà đón. Mình bạc khai thay mà đón. Bạc khai phí đỏ. Mát đúc. Hơi chỉ mùi khí nhiệt xem xông lừa của tì hò mùi đây là lục. ศาสนาจ้าก่อนที่อดีตศาสนาจ้าให้ก่อนหลังจะดอกนะไอ้กระดมมันเนี่ยในขนมกระซูงแบบปะท้อจะบัดล้อเพราะก่อนขยมชื่อในกระดกก่อนก่อนปุ่นยุโรปไปขยมตื้อขยมหักดูเจือดก่อนชื่อมันดูฉลาดมวยดอกปุ๊บในสระขมายการนายอยู่ในอัมพีพร็อกเพิ่งหรือใส่ใส่เพิ่งหรือปล่อยนั้นขยมลึกโยปีเรื่ององโกวัด mình nhận khuyên ông cô vật thua một ông bị thầm mình chăng hai tên là na kia chỉ nè run thầm được ngon nên bị cà bứt hai chỉ pro phía tràn thua như ngay có bàn tay cầm miếng sợi sợi chui tạm lần này sợi sợi chui tạm lần này anh lấy dương kịch mà mượn bà sinh chia pu ở lúc pro được thua hai một đọc đẹp đam mai còn anh ăn miên đại cụ say đam mê cầm đo đam mê lực được chặt ta có thui cả thế kết nó trong lãnh nặng
But how is a trade to come in come lang do young property and nung coochie carpet? Pondies a trade got man, all new peep control. No car chewy, young or young mean took jet, twig car, come to a car daughter did. Young kid mu, dang pit nam slaw. Rugger yum hope a heart a doll, tea lean on cord a geek pung song. Look lean the pin and get room a hope a heart buffet in the pink go what I'm saying. Pondies from an army stray yum hope a heart a hour. Trong nung how young prophet at room no Australia bante. Young one up there. Khi đam bài đầm đò đầm đầm bài hơi xem áp theo ai hơi hơi khi có chi đại cù bỏ dương phần này phải phê đại đầm mấy sầm rùi bị chụp bớt bỏ dương mình men dương project đã ru nên mình anh hơi admin sẽ ru cà phê nó có lúc chấm nách nước máu khi nhóm chưa lại muốn được bốn còn dân cho nên là song cô vợ nhóm sai đã pro pro còn trái khi nhóm smart đã còn được gì là sai sai song này ក៏ថាអាចស្រីស្រីមិនទៅឈោសងច្រើនដោយប្រុសប្រុសមែនប៉ុន្តែស្រីស្រីជាអ្នកគ្រប់គ្រងប្រុសប្រុសទើបត្រូវបង្កើតឥឡូវខ្ញុំសូមលើកតចំណុចមួយទៀតបើយើងមើលទៅដល់អង្គការពីសង្គ្រាមពីឆ្នាំ70ដល់73យើងមើលទៅឃើញថាភាគច្រើនប្រុសប្រុសស្លាប់មិនចឹងស្រីស្រីក៏ជាអ្នកគ្រប់គ្រងដែរស្រីស្រីមួយចំនួនទៅជាពេទ្យ ទីហ៊ានយើងគិតមើលបើសិនជាអត់មានស្រីស្រីធ្វើពីទីហ៊ានយកប្រុសពីទីហ៊ានទៀតពេទ្យទីហ៊ានទៀតមិនចឹងការពិតគេបានផ្ដល់កិច្ចគ្រប់គ្រងយើងជាច្រើនស្រីស្រីធ្វើខាងយោធ្វើអីពេលចំនួនហ្នឹងគឺស្រីស្រីគឺមិនសូវចេញតែច្បាស់ប៉ុន្តែមានស្រីស្រីចេញតែច្បាស់ខ្ញុំមានរូបថតជាច្រើនបើសិនជានេះជាវីដេអូវិញខ្ញុំនឹងដាក់រូបថតស្រីខ្មែរគឺជាមោទនភាពរបស់ខ្ញុំ ក្នុងនាមខ្ញុំជាបរិសុទ្ធខ្មែរជាមោទនភាពរបស់ជនជាតិខ្មែរប្រុសស្រីស្រីខ្មែរមិនទន់ខ្សោយទេគេទៅច្បាំងដូចយើងដែរគ្រាន់តែនៅពេលច្បាំងម្ដងម្ដងដូចនៅអ្នកដែលគេគិតគិតថាចេះចប់បើសិនជាស្រីស្រីនឹងត្រូវខ្មាំងចាប់បានគេធ្វើបាបយ៉ាងមិនខ្លាំងទៅអានឹងជារឿងមួយដែលយើងមើលមិនឃើញយើងក៏មិនចង់ស្រមៃទៅឃើញដែរប៉ុន្តែស្រីស្រីក៏ទៅច្បាំងជាមួយយើងដែរ ស្រីស្រីមិនមែនបង្វិលអីក៏បង្វិលជាការមិនជុំទេស្រីស្រីខ្លាំងដូចយើងដែរអាចមិនខ្លាំងពីរឿងកម្លាំងអាចមិនខ្លាំងពីរឿងចូលវាយបតប់គ្នាប៉ុន្តែគេចេះកាន់កំភ្លើងគេចេះរៀនបាញ់កំភ្លើងត្រង់ដូចគ្នាដែរឥឡូវខ្ញុំសូមលើកចំណុចមួយមើលថាបងប្អូនណាបានស្ដាប់បានមើល NBA មាន NBA ប្រុសហើយមាន NBA NBA ស្រីស្រី ខ្ញុំ សម្គាល់ ទៅមើល NBA ស្រីស្រី គេ លេង គេ មិន យក ស្ទីល កងិក កងក់ ប្រមាណ នេះ គេ បោះ ត្រង់ ត្រង់ ប៉ុន្តែ ស្រី ប្រកែ បោះ គឺ អា សុត 3 point នឹង អា 2 point នឹង អា 2 ក្រប 3 ក្រប នេះ គឺ ប្រកែ បង គេ ធ្វើ ប្រកែ បង ប៉ុន្តែ គេ អត់ មាន sky hook អត់ មាន កងិក កងក់ ដូច ប្រុស ប្រុស ទេ ប៉ុន្តែ គេ ប្រកែ ខ្ញុំ ជឿ ថា បើ សិន ជា ឲ្យ ខ្ញុំ ជឿ រឺ ស្រី ស្រី លេង Chang with proper. Look lane that come lang mooching. Proper when cottage nest right are they? Munpacate. Come cut high young prop mean come lang young cottage naki are they people who keep who kai the kang dita kap chip chung kap run pray in a walk keep come clang. A little young chung the yeet or the tea. Sray sray no samara poom, sray sray got a chabang die. ស្រីស្រីខ្ញុំឃើញរូបមួយនឹងស្រីស្រីហ្នឹងទូលម្ហូបលើក្បាលនៅចង្កេះមានខ្សែក្បាត់ទៅហៀនហើយមានកបបែកនៅក្បែរហ្នឹងដើរទៅយកម្ហូបទៅអត់ប្រដីអញ្ចឹងស្អីដែរប្រុសៗច្បាំងអត់មានបាយញ៉ាំបានទេដូច្នេះលោកប្រុសធំៗចង់ប្រមាណដែរនៅស្រុកខ្មែរដែលចាស់កក្រឹកទៅហើយហើយបើលោកអ្នកមិនយល់ថាស្រីស្រីមានតម្លៃដូចប្រុសទេ លោកអ្នកប្រកាសជារលកមុនហើយរលកក្រោយនឹងរុញរលកមុនឲ្យចូលទៅកណ្ដាលសមុទ្រគេឈប់មើលឃើញរលកនឹងហើយសូមមេត្តាគិតថាបើអត់មានស្រីស្រីក៏អត់មានលោកដែរហើយបើលោកនៅតែរឹងថាខ្ញុំមិនយល់ព្រមថាស្រីស្រីស្មើនឹងប្រុសលោកនៅតែយល់ថាស្រីស្រីជាចំណីរាគា
Look and no yule ta knum chit did it to us, right, right now, to catch him, we knum, knum, yoke muinagavan. Look no the yule ta knum chim machasala, right, right now, must ask him how to our chok, clay, salah, our high, knum yoke meaning table to cake. Some complete, look come in cones right there. But at cones right, call look mean owns right there. ហើយបើអត់ប្អូនស្រីក៏មានក្មួយស្រីដែរបើទំលាប់នេះនៅតែអនុវត្តកូនស្រីរបស់លោកអ្នកប្អូនស្រីរបស់លោកអ្នកក្មួយស្រីរបស់លោកអ្នកនឹងបានជួបការរំលោភសិទ្ធិដូចដែលលោករំលោភសិទ្ធិដែលលើក្មេងស្រីស្រីនោះណាខ្ញុំមិនមានមិនដឹងទេគ្រាន់តែខ្ញុំមិនដឹងមិនច្បាស់ខ្ញុំមិនហ៊ានទៅទាមទារយកឯកសារពិតមកវេកញែកបញ្ជាក់ខ្ញុំដឹងថាមានលោកគ្រូខ្លះ គាត់ឆ្លៀតឱកាសគាត់អាងថាពេលដែលនៅឆ្នាំមធ្យមគាត់ញញើតបន្តិចព្រោះគ្មានក្មេងគ្មានអតិជាតិ18ដល់លើពីមធ្យមគាត់អាងគាត់តកតងគាត់តកតងឡើងគាត់សប្បាយជាមួយកូនសិស្សខ្ញុំយល់ថាអ្នកធ្វើនឹងគឺអ្នករំលោភលើសិទ្ធិស្រីបើហើយគេអាយុលើ18គេមានសិទ្ធិធ្វើអីក៏បានគេបដូរខ្លួនគេទៅឲ្យដើម្បីបានលុយសាលាចុះហើយនឹងក៏មិនខុសអីដែរបើនិយាយតាមនឹងប៉ុន្តែ ក្នុងនាមយើងជាគ្រូក្នុងនាមយើងជានាយកសាលាក្នុងនាមយើងជាម្ចាស់សាលាសូមមេត្តាគិតឲ្យបានដិតដល់កូនអ្នកនឹងទទួលធននឹងដែរអ្វីដែលអ្នកធ្វើកូនអ្នកក៏អាចទៅរៀនសាលាមួយអ្នកធំនៅសាលាគេឃើញគេចូលចិត្តគេហៅទៅនិយាយចុះនិយាយឡើងទៅគេឲ្យចុះថ្លៃសាលាទៅកូនអ្នកក៏នឹងអាចដួលទៅតាមការបោកប្រាស់ ការប្រមាថការឆ្លៀនពីរបស់អ្នកប្រុសដេតទៀតណាឥឡូវយើងគិតពីខ្លៃអ្នកយើងអ្នកធ្វើការម្ដងយើងនៅក្នុងសង្គមខ្មែរយើងហ្នឹងទៅធ្វើការប្រពន្ធធ្វើការពីបលឹមទៅបលុកមកយប់ព្រឹកព្រឹកអានឹងខ្ញុំនិយាយឲ្យចំអញ្ចឹងទៅបលឹមទៅបលុកមកយប់ព្រឹកព្រឹកហើយពាក្យមកយប់ព្រឹកព្រឹកសុំកុំបកប្រែខុសទេមិនមែនមកយប់ព្រឹកព្រឹកឃើញយ៉ាងបង្ហាញរួមភេទជាមួយប្តីមិនមែនអញ្ចឹងទេ ปลิ้มตัวปลุกมายุบเรื่อยๆบ่ปดัยวิ่งแต่ปลิ้มตัวปลุกไปจับให้บ่ปดัยวิ่งปลิ้มตัวปลุกจับให้เงือบล้างดอกทมิ้งสิริเปะเปะกะบัดกะกอสะอาดหรือจะถือกาจีบเป็นเนี่ยรถมอเตอร์ดุกได้จะถือกาตลับมาวิ่งคืออังกฤษยามบ้านคือมือตู้รถจับชีวิตระบักเกอให้อาจหยุบนั่งกินจมวยปุ่นยืนครึ่งเรื่องรูปเพจอย่างเดียวปนใต้ปุ่นวิ่ง អ្នកខ្លះក៏បានសម្រាប់ដែរបន្ទាប់ពីគេជាមួយយើងហ្នឹងប៉ុន្តែនៅមានរឿងតតទៅទៀតដែលយើងគូគិតក៏រូបគ្នាដែរបើមិនយីមានកូនងាតើលោកប្រុសប្រមាណអ្នកដែលងើបឡើងមើលកូនងាគ្នាបើមានកូនងាពលឹមឡើងត្រូវរៀបចំអាហារជូនលោកប្រុសទៅធ្វើការបន្ទាប់នឹងជូតពីសម្អាតផ្ទះធ្វើយ៉ាងម៉េចឲ្យកូនងានឹងមានអាហារញ៉ាំកក់ក្ដៅស្រួលបួលត្រូវបំពេកូន យូកូនរហូតដល់ល្ងាចកូនគេលក់ស្រូវបួលកូនងើបឡើងទៅកំដរកូនហើយបន្ទាប់ពីកូនគេលក់ទៅសម្អាតផ្ទះតតទៅទៀតហើយយើងឪពុកខ្លះមកដល់ផ្ទះគិតថាម៉ែវាមកខែផ្សារអត់មានធ្វើអីតែគេធ្វើយើងមើលអត់ឃើញឥឡូវបើលោកអ្នកចង់ដឹងលោកអ្នកសាកជប់ធ្វើការលើមើលហើយទៅធ្វើការជាលោកប្រពន្ធឲ្យប្រពន្ធទៅធ្វើការមានម្ដងដល់ញាតិឲ្យប្រពន្ធទៅធ្វើការខ្ញុំជឿមានលោកអ្នកខ្លះចាស់ 5 លោកប្រុសខ្លះចាប់5ភីប្រពន្ធខ្ញុំធ្វើការពុទ្ធខ្ញុំស្អាតខ្ញុំវោវគេយករបាត់តែមិនទៅអានឹងមួយដែលធ្វើឲ្យយើងឆ្ងល់ដែរមិនក៏យើងគិតឃើញតែគេនៅផ្ទះគេមិនកើតគេមិនបានការគេធ្វើការចង់ងាប់ចង់រស់តែយើងប្រុសគិតតែអំពីខ្លួនយើងមិនព្រមគិតតែគ្នាធ្វើអ្វីខ្លះនៅផ្ទះឥឡូវបើសិនជានិយាយអំពី ឲ្យប្រពន្ធទៅធ្វើការឲ្យប្តីសាកធ្វើការនៅផ្ទះតែមិនអត់ទឹកលោមើលមើលចង់ដឹងសាកលោមើលមើលតែមួយអត់ទឹកទេបើថាមិនហ៊ានឲ្យប្រពន្ធទៅធ្វើការឲ្យប្រពន្ធទៅលេងជាមួយម៉ែក្មេកអើក្មេកយើងនឹងទៅហើយយើងនៅផ្ទះថែរក្សាមកអត់ទឹកនឹងទេមានកូននឹងចាំមើលពលឹមឡើងដល់ប្រលប់តើយើងធ្វើអីបងយើងនឹងទេលហូនហើយប្រពន្ធយើងអូនមកវិញមកអូនមកជួយបងផងព្រោះយើងមិនធ្លាប់ ព្រោះយើងមិនធ្លាប់ប៉ុន្តែស្រីស្រីដោយសារគេធ្លាប់គេការដល់ពិបាកហ្នឹងហើយបើឲ្យគេធ្វើការនៅការិយាល័យវិញគេធ្វើការបានយ៉ាងធូរពីព្រោះខ្ញុំជឿរកាការិយាល័យគឺបង្រៀនឬក៏ធ្វើការអ្វីនៅខាងក្រៅ
nghi chiên ca đàn ông trẻ. Phần tay rừng mùi đàn lúc bọc phê. Phụ lúc bọc lọc khối. Lọc khơi nà nà mùi mò sọc sang hà. Chọn ra kì cô lưu kế. Đoàn chấn luôn dương nè khối. Phê khai bọc bồn dương ta kì kì cô ra bạc đáy. Anh nâng mùi trong nách xoay một bị luôn dương mình trục chất xoay xoay. Lúc nè chỉ tì mì trầy. Số mì ta kết ai bán cho bác lọc. Sự thị mà nụ, mà này là sự thị mà nụ cực bởi phết nạc cỏ nạc miên bọc sợi nâng phết đi bày. Mình miên sự thị ra bọc bọc tới đây thì hơi xô mình đâm trong cỏ và lúc bọc nơi để miên cầm nơi thầm miên ta anh bọc đi. Chỉ sẽ đạch nông bị phục lúc, lúc bọc nơi chứng ai nạ, lúc bọc cua thể thoi tới sát ra bọc đi đọc bằng buồn. Sở máy ở lấy sợi sợi kì tiêm tiê rước bà đầy phần ái. Rước đại cư hồn ái, xa máy ở lâu xa rây xa rây kì tìm tì tì riêng nơi xa có. Xa máy ở lâu miên xa rây đại thuê ca chì mê ca ư khăn nông ca ư khăn nông ơn ca nê nê rư khăn phô nê nê chì trán. Lúc nè kết rây bà lúc bọc ai nơi đại kết ra xa rây mà nọ dưỡng. Bà xin nè lúc bọc ai ọc bà bôn vinh, hai lúc bọc ai trai ca rôp. Rôp nè đại tư chì đại cư đó là ọ lúc bọc ai nâng phải bà rôp. Lúc bọc ai nâng phải bà rôp. Bà rốt con đã xảy cầm nắn ai rốt bán nghiêng. Bọn tay rốt xảy đầy là ọ ở trước chế bà bôn rồi bà lúc nét. Lúc đã chưa tha xảy mà lọ rồi bà lúc nâng bà rốt. Bên đầy lúc xóa kê lúc bà kê ở trọng thật khi nhóm chưa tha xảy ọn chương bà bà. Hãy tha xảy bà mán nét đầy nâng xảy lạnh dương. Khâm xô mình chọc đại trọng nít. Khâm xô mình chung bố ở bọn bà ôn khám ai chương. Đang ọc kích phát bì rốt COVID sốc, hơi sợ bài phòng, sống ở cốt, nâng sống, chung bà điệp, lìa.